대부분의 시간 동안 우리의 뇌는 기본 모드에서 작동합니다. 기본 모드는 일상적인 일을 처리하고 주변 환경에 자동으로 반응하게 돕지만 더 큰 그림을 보거나 깊은 통찰을 얻는 데에는 한계가 있습니다. 브레인폰을 켜면 우리는 무의식적인 자동 모드에서 벗어나 의식적이고 주도적인 상태로 전환됩니다. 이는 뇌의 주인으로서 뇌를 의도대로 사용하겠다, 뇌를 활용해 더 나은 삶을 만들어 가겠다 라는 강력한 메시지를 뇌에 전달하는 행위입니다. 잃어버린 우리의 뇌를 되찾아 다시 삶의 중심에 세우는 것입니다.